상대방이 무슨 생각을 하는지 어떻게 알 수 있을까요? 우리 뇌의 전전두엽에는 마음 이론이라는 놀라운 능력이 있습니다. 상대방의 표정, 목소리, 몸짓을 종합해 감정을 읽어내죠. 하지만 이 능력도 훈련이 필요합니다. 진정한 소통은 말하기가 아닌 들어주기에서 시작됩니다. 공감하는 리더는 팀원들의 숨겨진 니즈를 파악해 진정한 동반자가 됩니다. 오늘부터 마음을 읽는 연습을 해보세요. 이 영상이 유익했다면 좋아요 앤 구독